드르렁대 드르렁 드르렁 드르렁대. 밤마다 잠들기 두려운 이유 바로 드르렁 드르렁 코골이와 수면 무호흡증 때문. 코골이를 단순히 잠버릇 정도로 여겨 방치했다가는 수면 무호흡증으로 이어질 수 있고, 수면 무호흡증은 고혈압, 심장질환, 뇌경색, 뇌출혈, 돌연사와 같은 심각한 합병증을 일으킬 수 있다. 건강 A to G, 이번 시간에는 같이 자는 사람의 꿀잠을 방해하고 더 나아가 자신의 건강까지도 위협하는 코골이와 수면 무호흡증을 한 방에 해결해보자. 네, 흔히 잠이 보약이다 뭐 이런 말이 있습니다. 수면은 우리 몸의 피로를 회복시켜주고 또 여러 가지 생체 리듬을 유지시켜주기 때문에 사실 잠만 잘 자도 우리가 충분히 건강해질 수 있습니다. 네, 그런데 이 숙면을 방해하는 질환이 있습니다. 네. 코골이와 수면 무호흡증인데요. 이 두 가지 질환은 타인을 방해할 뿐만 아니라 나의 건강까지 위협할 수 있습니다. 네. 건강 A2G 오늘은 코골이와 수면 무호흡증에 대해서 자세히 알려드리겠습니다. 네. 오늘 도움 말씀 주시기 위해서 더원 이빈훅과 권철 원장께서 나와주셨습니다. 원장님 어떻습니까? 코골이가 코에서 나는 소리가 아니라면서요? 네, 그렇습니다. 말씀하신 대로 코골이는 단순하게 코에서 나는 소리가 아니고요. 본인의 건강을 해칠 뿐만 아니라 주변 사람들의 힘들게 하는 매우 위험한 질환입니다. 사진에서 보면 알 수 있듯이 코골이는 주로 남성에서 더 많이 호발을 하고 또 나이가 들수록 더 심해지는 경향이 있습니다. 병원에 오시는 분들을 보면 주로 배우자분들이 매우 힘들어서 오시는 분들이 많은 것을 알 수 있습니다. 코골이의 정의는 수면 중에 상기도에서 발생하는 호흡 소리로서 대개 흡기 시에 발생하나 호기 시에도 발생할 수 있는 것으로 알려져 있습니다. 그 발생 빈도는 30대의 경우에는 남자에서 한 20% 정도, 여자에서는 5% 정도로 알려져 있고 60대가 넘어가는 경우에는 남자에서는 60%, 여자에서는 40% 정도로 현재 유병률이 알려져 있습니다. 비만한 경우에는 3배 이상 그 빈도수가 증가하게 됩니다. 코골이와 수면 무호흡증이 있는데요. 코골이가 좀 더 심해지는 것을 수면 무호흡증으로 쉽게 생각하면 되긴 하는데요. 정상적인 경우에는 이 기도가 넓어져서 숨 쉴 때 유지가 잘 되고 있습니다. 하지만 이제 코골이가 심하신 분들은 이 기도가 좁아짐으로써 이 목젖과 혀뿌리 쪽이 인후 뒷벽에 부딪힘으로써 코골이가 생기게 되고, 이게 더 심해지면 수면 무호흡증으로 가게 되는데, 이런 환자들은 이 기도가 거의 막혀서 코골이 소리는 줄어들지 몰라도 수면 무호흡증 증상은 더 심해지게 됩니다. 이번에는 오해와 진실을 통해서 이 코골이에 관한 궁금증을 알기 쉽게 풀어보겠습니다. 오해와 진실 첫 번째 질문입니다. 네. 이 나이가 되면 코골이가 더 심해진다는데요. 네. 과연 김철원 씨, 이지연 씨 정답은 O일까요? X일까요? 네, 올해부터는 제 정답률을 좀 올려보고 싶은데 첫 정답은 X로 하겠습니다. 왜냐하면 이 코골이는 상기도가 좁아지면서 떨리는 소리거든요. 근데 이 현상은 나이와는 별로 상관이 없을 것 같고, 제 친구, 20대 여성인 제 친구도 코를 아주 심하게 골고요. 아기도 심지어 잘 때 코를 골잖아요. 이런 걸 보면 코골이와 나이는 별로 상관이 없는 것 같습니다. 지연 씨가 올해 새해 소망을 꼭 이루었으면 좋겠는데 저는 반대로 O 하겠습니다. 왜냐하면 저희 삼촌도 예전에는 코를 골지 않았는데 어느 순간 제가 명절에 삼촌과 옆에서 같이 잠을 잤는데 엄청나게 코골이를 심하게 하는 거예요. 그래서 어느 정도 이제 삼촌이 나이가 들어가구나 이런 생각을 했거든요. 네. 제가 정답인 것 같습니다. 원장님, 누가 정답인가요? 예, 맞습니다. 이번 정답은 철원 씨가 맞히셨습니다. 네. 우리가 나이가 들면 몸의 근육에 힘이 빠지듯이 기도를 유지하는 근육의 힘도 나이가 들면 점점 빠지게 되는데요. 기도를 유지하는 근력이 떨어짐으로써 나이가 들수록 수면 무호흡증은 더 심하게 되어져 있습니다. 특히 여성 같은 경우는 폐경 이후에 그 수면 무호흡증의 증상 유병률이 현격하게 늘어나는 것으로 되어 있습니다. 네, 그러니까 우리가 이제 나이가 들면 피부 탄력이 떨어지듯이 또 나이가 들게 되면 역시 기도 주변의 근육이 탄력을 잃으면서 코를 더 많이 골게 된다, 이런 말씀이었습니다. 자, 그럼 계속해서 오해와 진실을 통해서 코골이에 관한 궁금증을 하나 더 풀어보겠습니다. 네, 오해와 진실 오늘 두 번째 문제는 옆으로 자면은 코골이가 덜하다입니다.
저는 맞는 것 같은데 김철원 씨, 이지현 씨 정답 O일까요? X일까요? 저도 언뜻 듣기에는 맞는 것 같지만 소리가 똑바로 누워서 코를 골게 되면 소리가 퍼지잖아요. 근데 옆으로 골게 되거나 아니면 엎드려서 자면 소리가 밑으로 가니까 이제 코골이를 덜 하는 것처럼 저는 보이는 것 같아요. 원장님께서도 아무래도 이 기도가 좁아져서 코골이를 한다고 하셨는데 저는 똑바로 그냥 누워 있거나 아니면 옆으로 잔다고 해서 코골이 증세가 완화될 것 같지는 않거든요. 근데 제 생각에는 잠자는 자세가 코골이에 영향을 줄 겁니다. 왜냐하면 지구에는 중력이 있거든요. 만류인력의 법칙이죠. 똑바로 누워서 자면 이 혀와 입천장이 중력의 영향을 받아서 기도가 좁아질 수도 있습니다. 그러면 코골이가 더 심해질 거고요. 옆으로 누워서 잔다면 기도가 넓어져서 코골이를 좀 덜 하지 않을까요? 정답은 뭔가요? 네. 이번에는 두 분 다 맞추셨습니다. 수면 무호흡증은 자세 의존성 수면 무호흡증과 자세 비의존성 수면 무호흡증을 나눌 수 있는데요. 자세 의존성 환자인 경우는 자세를 바꾸는 것만으로도 증상이 호전될 수 있지만 자세 비의존성 수면 무호흡증 환자는 자세를 바꾸더라도 그 호전도를 기대하기 어렵습니다. 네, 오늘 코골이와 수면 무호흡증에 대해서 자세히 알아보고 있는데요. 그렇다면 어떤 증상들이 나타날 때 우리가 수면 무호흡증을 의심해 봐야 할지 궁금하고요. 수면 무호흡증이 무서운 이유가 합병증 때문이라고 들었거든요. 어떻습니까? 네, 그렇습니다. 수면 무호흡증의 증상은 다음과 같이 볼 수 있는데요. 깨어있는 동안에 잠에 빠지는 경우, 또 주간에 졸림증이 심한 경우, 원기 회복이 되지 않는 수면을 가지는 경우와 피로와 불면증이 있는 경우, 자다가 숨이 멈춰서 잠이 깨거나 잘 때 숨이 막히거나 숨이 헐떡거리는 증상 등을 가지고 있으면 우리가 수면 무호흡증으로 진단할 수 있는 증상 기준이 되겠습니다. 수면 무호흡증이 무서운 이유는 그 합병증들이 매우 심각하기 때문인데요. 먼저 심혈관계 합병증을 보시면 부정맥과 고혈압, 심장정지, 심지어는 급사까지도 이루어질 수 있습니다. 수면 무호흡증 환자의 50%에서 고혈압을 가지고 있고 고혈압 환자의 30%에서 수면 무호흡증을 가지고 있는 연구는 매우 유명한 연구 결과이고요. 또 심근경색 위험도도 정상인에 비해서 23배나 수면 무호흡증 환자에서는 증가하는 것으로 알려져 있습니다. 뇌혈관계 합병증도 매우 위험하고 심각한데요. 뇌혈관 질환자의 70%에서 수면 무호흡증을 가지고 있으며 무호흡 지수가 20 이상인 환자들에서는 뇌혈관 질환의 빈도가 4배 이상 증가하고 있습니다. 또한 정신신경계의 합병증도 많은데요. 인지 능력이 떨어지고 주간 기면증이 생기며 이제 운전 능력의 저하가 많이 생기는데 이런 운전 능력의 저하는 음주운전보다도 더 위험한 것으로 연구되어져 있습니다. 야, 저는 평상시에 이렇게까지는 생각을 못했는데 참 합병증 때문에 더 무서울 수 있는 질환이군요. 원장님, 그러면 이 모든 병에는 원인이 있잖아요. 수면 무호흡증은 이게 왜 생기는 거예요? 아무래도 제가 생각할 때는 코막힘이 원인이 되는 것 같기도 하고요. 네, 그렇습니다. 수면 무호흡증의 원인은 상당히 다양한 원인들이 복합적으로 이루어져서 나타나는데요. 그 원인들을 간단하게 보시면 코로 통하는 비강의 호흡을 막는 코막힘과 편도의 비대, 낮은 입천장, 길고 두꺼운 목젖과 혀뿌리의 비대 등이 그 가장 큰 원인들로 나눠볼 수 있겠습니다. 먼저 그 코막힘에 대한 원인을 먼저 보시면 정상적으로 가지고 있는 합의각계 구조물이 성인들한테는 있는데요. 이 합의각계 구조물이 비염을 오래 앓음으로써 비후성 비염으로 진행돼서 이 합의각계 구조물이 두꺼워지는 것을 볼 수 있습니다. 사진에서 볼 수 있듯이 정상 합의각계에서는 이 점막이 두껍지 않기 때문에 비강의 공기 흐름이 좋을 수 있는데 이 합의각계가 비정상적으로 두꺼워지면 이 공기의 흐름을 막게 되고 코가 막혀서 숨을 잘 못 쉬는 경향이 있게 됩니다. 또한 코막힘의 큰 원인 중에 하나가 비중격 망곡증이 있는데요. 콧구멍을 둘로 나누는 가운데 있는 연골인 이 비중격 자체가 똑바로 있어야 되는데 한쪽으로 이제 휘어 있는 것을 비중격 망곡증이라고 하고 이런 경우에 비강의 공기의 흐름을 막게 되어서 코막힘의 큰 원인이 되겠습니다.
네, 저도 원장님 설명을 들으면서 저도 혹시 수면 무호흡증이 있나 생각을 해봤는데 저는 잘 모르겠어요. 왜냐하면 이 증상이 잠잘 때 나타나는 거잖아요. 자가 진단을 하기가 어려울 것 같은데 어떤가요? 또 이 수면 무호흡증 때문에 병원에 가게 되면 어떤 검사들을 받게 되는지 궁금합니다. 거울을 보고 입을 벌려서 본인의 입을 보시면 되는데요. 다음처럼 편도는 목 안에 있는 편도궁 안에 있게 됩니다. 이렇게 보이는 게 이제 1단계로서 정상적인 모습인데 이 편도가 편도궁보다 큰 경우가 2단계이고 목젖 주변까지 커져 있는 경우가 3단계, 편도가 붙어져 있는 경우를 4단계로 나눌 수 있는데 2단계 이상인 경우에 수면무호흡증의 위험률이 증가한다고 되어 있습니다. 또한 같은 방법으로 목 안을 볼 때 입천장과 목젖을 통해서 자가진단 해볼 수 있는데요. 거울을 보고 입을 벌려 보았을 때 목구멍과 목젖이 보이는 게 정상인데 목구멍이 가려지는 2단계, 목젖이 가려지는 3단계, 혀뿌리가 아예 입천장까지 단 4단계가 있는데 2단계 이상인 경우에 수면무호흡증이 매우 위험하게 증가하게 되겠습니다. 과거에는 수면다원 검사를 병원에 입원해서 하는 방법밖에 없었는데 최근에는 이동식 수면다원 검사를 많이 하고 있습니다. 다음 기계와 같은 작은 기계를 가지고 몸에 닿은 후에 측정하게 되는데요. 코 안에 캐뉼라를 통해서 공기의 흐름을 측정할 수 있고 손가락에 붙인 산소 포화도 측정기를 통해서 본인의 산소 수치를 측정하고 이 기계를 통해서 몸의 위치 변화를 측정을 하게 됩니다. 이런 이동식 수면다원 검사의 장점으로는 다음과 같은 것들이 있는데요. 평소와 같은 환경인 집에서 검사를 할 수 있기 때문에 평소의 수면과 같은 상태를 저희가 측정할 수 있다는 큰 장점이 있겠습니다. 또한 입원할 필요가 없고 기존 수면다원 검사와 같은 정확도를 갖지만 기존 수면다원 검사보다 더 싸다는 큰 장점이 있겠습니다. 또한 검사상에서 간편함과 원하는 날짜에 검사할 수 있다는 장점이 있겠습니다. 이런 수면다원 검사의 실제 결과지인데요. 환자분들의 실제 밤 동안 자면서 있었던 산소의 흐름을 측정할 수가 있고 산소 포화도의 수치가 어떻게 변하는지 환자분의 코골이 소리가 얼마나 큰지 이런 것들이 모두 측정이 되게 되겠고 이를 분석한 결과지를 볼 수 있으며 환자분의 자세가 어땠는지 그 자세에 따라서 산소 포화도 수치가 얼마나 떨어졌는지 무호흡이나 저호흡 수치가 얼마나 나타났는지 등을 이 결과를 통해서 모두 알 수 있게 되겠습니다. 네. 우리가 이제 흔히 잠을 자다 코를 많이 고는데 코를 골다가 컥 하고 이렇게 막히잖아요. 네, 그러면 맞아요. 이제 기도가 완전히 막히면 큰일 나겠죠. 예, 그런데 이제 이 수면 무호흡증은 기도가 완전히 막히는 그런 무호흡과 부분적으로 막히는 저호흡 이렇게 같이 이렇게 동반되는 질환이라면서요, 원장님? 어떻습니까? 네, 맞습니다. 수면무호흡증은 무호흡과 저호흡으로 나눌 수 있는데요. 무호흡은 구강과 비강을 통한 호흡의 정지가 10초 이상 나타나는 것을 무호흡으로 정의하고 있습니다. 저호흡은 호흡량이 30% 이상 감소하면서 산소 포화도가 4% 이상 저하는 것을 저호흡으로 저희가 정의를 하고요. 이를 합친 무호흡과 저호흡을 합친 지수를 무호흡 지수라고 하며 이거를 시간으로 나눈 것이 무호흡 저호흡 지수입니다. 즉 1시간 동안 얼마나 무호흡이나 저호흡이 나타나는지가 무호흡 저호흡 지수가 되겠습니다. 이런 무호흡 저호흡 지수를 가지고 저희가 수면 무호흡증의 심각도를 측정할 수 있는데요. 경도는 5 이상인 경우, 중등도는 15 이상인 경우, 중증도는 30 이상인 경우를 저희가 무호흡 저호흡 지수를 보고 알 수 있고 최저 산소 포화도 수치가 85% 이상인 경우는 중경도, 75% 이상인 경우는 중등도, 75%보다 떨어지는 경우는 중증으로 나눌 수 있겠습니다. 네, 네. 그렇군요. 그렇다면 수면 무호흡증은 어떻게 치료하는지 궁금해지는데요. 치료법을 좀 알려주시고 치료가 끝나도 재발이 되지는 않나요? 네. 수면무호흡증의 치료에 대해서 설명드리겠습니다. 수면무호흡증 치료는 간단하게 다음과 같은 4가지 정도로 볼 수 있는데요. 비만, 다이어트 치료가 있겠고 아까 말씀드린 대로 자세에 따른 수면무호흡증 환자들은 수면자세 교정 치료를 할 수 있겠으며 양압기 치료와 수술적 치료로 나눌 수 있습니다. 정상 골격을 가진 환자에서 정상적인 점막 조직인 경우에 다음과 같은 기도의 구멍이 유지될 수가 있는데 같은 환자의 골격에서 비만한 환자에서 점막의 양이 늘어나게 되면 다음 사진처럼 기도의 구멍이 매우 좁아지게 됩니다.
그래서 이런 비만 환자들은 양압기나 수술적인 치료를 잘 하더라도 다시 엄청나게 좁아지는 구멍을 통해서 압력 때문에 안 좋아질 수 있기 때문에 비만의 치료가 수면무호흡증의 치료의 시작이라고 할 수 있겠습니다. 다음으로는 양압기 치료인데요. 양압기 치료는 얼굴에 다음과 같은 마스크를 끼고 기계의 도움을 받아서 치료를 하는 방법이 되겠습니다. 그림에서 보듯이 수면무호흡증이 심할 때는 아까 말씀드린 대로 이 기도가 좁아져서 뒤쪽에 붙어있는 모습을 볼 수 있는데 양압기를 사용했을 때는 인위적으로 들어오는 양압의 흐름으로써 이 좁아진 기도의 구멍을 넓히는 방법이 되겠습니다. 이런 양압기 치료의 장점으로는 이상적인 치료이며 심한 무호흡증에서도 유용하고 바로 치료 시작이 가능하다는 장점이 있겠습니다. 하지만 그 단점도 많은데요. 가장 큰 단점은 결국 낮은 착용률에 있겠습니다. 여러 연구들이 있지만 가장 착용률이 높게 알려진 연구에서조차도 50% 이하의 착용률밖에 성공률을 보이고 있고 이런 이유로는 코와 입의 마름, 코 막힘과 콧물, 또한 기계 소음으로 인한 방해, 평생 사용해야 된다는 단점이 있겠습니다. 네. 지금 그 원장님께서 직접 말씀을 해주신 것처럼 양압기 치료가 상당히 효과적이긴 하지만은 일단 평생 써야 되고 또 이거 착용 자체가 좀 거북할 것도 같은 그런 느낌이 드는데 그런 단점들을 좀 한 번에 날리기 위해서 한 번의 수술로 이런 수면 무호흡증을 치료하는 게 낫지 않을까 그런 생각도 갖게 되는데요. 그 원장님 수술적 치료에 대해서도 좀 설명을 해주시죠. 네. 양압기 치료를 실패하거나 양압기를 쓸 수 없는 분들은 결국 수술적 치료를 많이 하게 되는데요. 수술적 치료는 크게 코막힘을 해결하기 위한 비염 수술과 비중격 교정술, 구강이 좁아진 것을 해결하기 위한 편도 수술과 구개인두 성형술로 나눌 수 있습니다. 먼저 비염 수술에 대해서 보시겠습니다. 과거에는 비염 수술 때 합의각계를 잘라내는 수술을 많이 했는데 최근에는 고주파를 이용한 고주파 합의각계 축소술을 많이 합니다. 정상적인 합의각계의 뼈는 남겨두고 고주파를 이용해서 수술을 하게 되면 부어있던 점막이 다음과 같이 줄어들어서 비강의 공간을 넓히는 술식이 되겠습니다. 다음으로는 비중격 교정술이 있겠는데요. 비중격이 휘어진 경우에 내시경을 통해 들어가서 휘어진 비중격을 확인을 하고 그 휘어진 부분을 절제하거나 교정해서 똑바로 만들어주는 수식인데요. 내시경 사진처럼 휘어있는 이 비중격의 모습이 수술 후에 똑바로 펴져서 비강의 공간이 넓어지는 것을 확인할 수 있겠습니다. 다음으로는 편도가 큰 환자들을 위한 편도 수술인데요. 편도 수술도 과거에는 전신 마취 후에 편도를 통째로 잘라내는 수술밖에 없었는데 최근에는 고주파 편도 수술이라는 수식을 많이 하고 있습니다. 이 수술의 장점으로는 기존 수술과는 다르게 전신 마취가 불필요하고 수술 후에 출혈이 적으며 수술 후에 통증이 적어서 빠른 회복 속도를 보인다는 큰 장점이 있고 수술 자체의 속도도 기존 수식에 비해서 매우 빠르다는 장점이 있습니다. 수술 전에 큰 편도의 모습이고 고주파 편도 수술 후에 작아진 모습을 확인할 수 있겠습니다. 마지막으로 구개인두 성형술입니다. 구개인두 성형술은 그 늘어져 있는 목젖과 그 주변의 점막 조직을 가위나 칼로 도려낸 후에 그 부분을 위쪽으로 꼬매서 만들어주는 술식인데요. 수술 전의 사진처럼 그림처럼 편도가 크고 목젖이 처져 있는 모습을 볼 수 있고 수술 후에는 이 구강의 모습이 넓어진 모습을 확인할 수 있습니다. 실제 환자의 사진으로서 처져 있는 목젖의 사진이고 수술 후에 아치 형태로 넓어진 구강의 모습을 확인할 수 있습니다. 이런 구개인두 성형술의 적응증으로는 무호흡과 저호흡 지수가 20 이상인 환자, 산소 포화도가 80% 이하인 환자, 심한 주간기면증을 가지고 있는 환자들, 사회나 가정생활에 문제가 되는 심한 코골이를 가진 환자, 수면 중에 부정맥이 발생하는 환자 등이 있고 이런 분들은 보험의 적용을 받아서 구개인두 성형술을 시행받으실 수 있겠습니다. 네, 지금까지 이렇게 들으신 것처럼 코골이를 가볍게 생각했다가는 우리가 큰 코 다칠 수가 있겠습니다. 심한 코골이는 수면 무호흡증으로 이어질 수 있고 주변 사람을 괴롭게 만들 뿐만 아니라
결국 본인의 건강까지 좀 해칠 수가 있습니다. 네, 수면무호흡증은 심하면 뇌졸중과 또 돌연사의 원인이 되는 만큼 네. 하루빨리 치료를 시작하셔야겠습니다. 네. 네, 지금까지 이 시간 도움 말씀에 더원 이비인후과 네. 권철 원장께서 수고해 주셨습니다. 네. 오늘 고맙습니다. 고맙습니다.